여기가 어딨어요? 여기 있어요. 아, 이거 여기를 엉덩이 뒤로 조금만 더. 됐어. 상체도 조금만 더 와주시면 돼요. 스탑. 요거 살짝 구부리고 어깨 한번 주세요. 힘 빼봐요. 내려놓고. 이거 완전히 빼고 내려놓으시면 돼요. 편하게 쓰세요. 살살, 살살. 왜요? 그냥 웃겨서 웃겨요. 클레이가 된 것 같아. 클레이가 된 것 같다고요? 네. 반죽 때문에. 됐습니다. 여기 살짝 걸어놓고 내려놓고 있어요. 잠깐만요. 이렇게 걸어놓고 내려놓고 있어요. 이 살짝 측면 이렇게 조금 벌릴게요. 안 아파요. 숨 한번 들이마실게요. 후 살짝 비틀면서 이렇게 벌릴게요. 다시 숨 들이마시고 비틀면서. 이거 너무 아프다 근데. 저요? 아니 이거 뾰족한 게 있어서 숨 들이마실게요. 후 비틀면서 살짝 다시 반대로 비틀면서. 됐어. 그대로 있어요.